สบายดีเด้อพี่ป้าน้าอา มื้อนี้มารับสุดหล่ออยู่โรงเรียน แม่มารับแล้ว แต่ว่าก็ยังบ่ยอมอยากกลับเด้อพี่น้อง กินอาหารว่างหรือว่าของว่างอยู่โรงเรียนก่อน หลังจากกินแล้วแล้วก็พากันไปเล่นในหมู่บ้านต่อ มื้อนี้ก็เอาพ่อแล้วก็เอาลุงเป็นหมู่เล่นได้พี่น้อง มื้อนี้ลุงก็มานำว่าซั่นซะ เล่นก็เล่นแป๊บเดียวพี่น้อง แล้วก็พากันกลับบ้าน เพราะว่าหยัง สุดหล่อนอนแต่หัวค่ำแล้วก็ตื่นแต่เช้า ตื่นมื้อใดก็ 6 โมง 7 โมงเช้าพี่น้องเอ้ย ก็ง่วงว่าซั่นซะเนาะ แล้วก็หลังจากเล่นแป๊บเดียวก็พากันกลับ ตอนนี้ก็เป็นเวลา 2 ทุ่มแล้วเด้อพี่น้อง บรรยากาศในเวลา 2 ทุ่มก็ยังบ่ทันมืดใด เพราะว่าช่วงนี้ก็เริ่มเข้าหน้าซัมเมอร์ เริ่มเข้าหน้าร้อนแล้ว ภาพบรรยากาศตอน 2 ทุ่มนี้ก็ยังบ่ทันมืดใด ถ้าเป็นหน้าหนาวนี่ โอ้ย มืดแล้ว หลังจากพากันย่างเข้าบ้านมาแล้ว อันดับแรกที่ว่าข้อยเฮ็ดนี่ก็คือ เอาลูกแก้เสื้อผงเสื้อผ้า อาบนงอาบน้ำพี่น้อง แปรงฟอกแปรงฟัน เปลี่ยนเสื้อผ้าแล้วเรียบร้อย แล้วข้อยก็แล่นมาเฮ็ดกับข้าวให้นางต่อ มาทอดไส้กรอกพี่น้อง หรือว่าเขาเจ้าฮ้องว่าอิหยังเกาะ ชิตตอลาพี่น้องเอ้ย แซ่บแซ่บ ออกอันเค็มๆ นัวๆ พี่น้อง แล้วข้อยก็สิเอามาใส่ขนมปังให้ลูกสายกินแบบนี้ง่ายๆ ได๋ เพราะว่าหยัง เพราะว่าอันกินขนมปังนี่แล้วก็สิกินเป็นพวกแบบว่าเป็นนม กินนมตบตูบ คันบ่กินนมก็กินโยกอกโยเกิร์ตแล้วก็แล้วพี่น้อง เพราะว่าเมื่อคืนนี้ก็จะบ่ให้ลูกสายกินหลายแหละ เพราะว่าอาหารว่างข้อยก็ให้กินขนมปังยัดไส้ แล้วก็กินพวกผลหมอกผลไม้อ้าวหลายแล้วว่าซั่นซะ เวลาเมื่อคืนนี้ข้อยจะบ่ให้ลูกกินหลายได๋พี่น้อง เพราะว่าหยัง เวลาลูกนอนเนาะ แบบอันท้องหั้นนะ มันจะแบบว่าบ่ได้ทำงานหลายว่าซั่นซะ หลังจากกินขนมปงขนมปังแล้ว แล้วก็มาเล่นรถหน่อยหนึ่ง ขอเล่นแด่ แล้วก็ลมกับปู่กับย่า ย่ากับปู่นี่ก็ลมทุกมื้อได๋ โทรมาหาหลานนี่ทุกมื้อ ทุกมื้อ คันมื้อใดบ่ได้ไปหานี่ต้องโทรมาโลด บางเทื่อเนาะ บางเทื่อหั้นนะ ไปหาแล้ว มาฮอดบ้านแล้วก็ยังโทรหา แม้กระทั่งว่าลูกสาวข้อยพี่น้องก็โทรหาแต่ลูกสาวข้อย หลังจากเล่นแล้วก็เข้านอนต่อ หมดฤทธิ์แล้วพี่น้อง ดีแต่ว่าหั้นได้อาบน้ำกินข้าว อาบน้ำกินข้าวแปรงฟันเรียบร้อย นอนแต่หัวค่ำ เบิ่งแหม ตุ๊กตานี่นอนกอดทุกคืน ทุกคืน เอื้อยเพิ่นเอาให้พี่น้องเอ้ย นอนกอดทุกคืนเลย ตาซังแท้ว่า บอกแม่อีกได๋ ว่าเวลาหลับแล้วห้ามเอาออกเด้อ สินอนกอดว่าซั่น อ้ายมีน้องแล้ว อ้ายมีน้องแล้วว่าซั่น ถามแม่ปานใดสิมีน้องให้ว่าซั่น โอ้ย แต่ว่าจะเอาผู้ชายเด้อว่าซั่น ข้อยก็เลยถามสิบ่ตีน้องว่า บ่ บ่ตีว่าซั่น นอนละ โอ้ย บ่นอนจั่งใดพี่น้อง แล่นบ่อยู่บ่เซา หมดมื้อหมดเว็น หมดมื้อ ตื่นก็ตื่นเช้าได๋ ตื่นก็ได้นะ ตื่นนี่ก็ 8 โมง ตื่นแล้ว บ่ฮอด 8 โมงซ้ำ 7 โมง มันก็เป็นตาง่วงตาเมื่อยติบ่ กู๊ดไนท์ นอนซะให้นะลูก เทคแคร์ดอกว่าเลย I love you นอนแล้ว